20-30 ఏళ్ళు వయసు వచ్చాక కూడా అర్థం పర్థం లేకుండా అలుగుతూ ప్రతిదానికి ఫీల్ అవుతూ మాటకు ముందే ముడుచుకునే వాళ్ళందరికీ ఒక పెద్ద దండం. అదేమంటే నేను కొంచెం సెన్సిటివ్ అంటారు. నిజంగా ఆ మాట అంటానికి సిగ్గుండాలి. మనిషి అయి పుట్టక పుట్టి కాడెద్దు పెరిగినట్టు పెరిగి ఇంకా సెన్సిటివ్ అంటావేంటి? స్ట్రాంగ్గా ఉండాలి. కానీ నువ్వు ఎప్పుడైతే సెన్సిటివ్ ఫీల్ అవుతావు అనేది జనానికి తెలిసిందో ఈ చుట్టూ ఉన్న జనం నిన్ను బొమ్మని చేసి ఒక ఆట ఆడేసుకుంటారు. ఎవడో దారిని పోయే దానయ్య ఒక మాట అంటే దాన్ని పట్టుకొని ప్రతిరోజు సాగతీయటం ఏంటి? నీకు నచ్చకపోతే తిరిగి అనేసేయి, లేదంటే వాడి విఘ్నతకు వదిలేసేయి. అంతేగాని దాన్నే పట్టుకొని సాగదీస్తే ఒక చైల్డిష్ బిహేవియర్ లాగా ఉంటుంది. నిజంగా చెప్తున్నా, అప్పులోడైనా ఆనందంగా ఉంటాడేమో కానీ నిరాశవాది ప్రతిదానికి ఫీల్ అయ్యేవాళ్ళు ఈ జన్మకి హ్యాపీగా ఉండలేరు. కాబట్టి ఆల్వేస్ స్ట్రాంగ్ అండ్ ఆల్వేస్ బీ హ్యాపీ.